자유 채널이 많은데 동아시아 서버에? 그니까 자유 채널만 맞아서 문제라고. 빠른 대전은 뭔데? 사람들이 빠른 대전 안 하고 자유 채널 사놓으니까. 자유 채널에서 뭐 하는 거야? 사설이야 그냥. 그냥 사서 짱실. 칼 사고 싶다. 캐릭터 1달러 후원하면 돼. 1달러 1,000원이네. 아 1,000원. 배그 카타나 아이템 아니야 1,000원. 그게? 근접 무기 나 1,000원 안 돼. 빨아서 1,000개 필요. 카타나가 별로라 이거. 아 나도 칼 사고 싶어. 나 가람비 사고 싶어요. 응? 가람비. 어떤 거? 아까람비 요건가? 저 짧으면서도 그거. 그거. 시하, 준하. 아하. 안녕. 다들 안녕하세요. 지를까? 아 가자. 뭐야 히카리 안 와? 이거 메달 어떻게 사? 근데 배고프다. 메달은 못 살 걸? 그치 메달 못 사지. 레벨 어떻게 구해, 그럼? 레벨업하면 얻어. 레벨업하거나 그 DLC 그거 줄 텐데. DLC도 2,500. DLC 어떤 거야? 나 아무것도 안 했는데. 그거 보관함에서 그냥 보관함 말고 DLC 보관함 들어가 봐. 나 DLC 다운 안 했어 아직. 다 다운해. 총이랑 다 일단- 줘. 상자로 주고. 그래? 안 오면 히카리 왜 안 들어? 몰라. 나 잠깐만. 좀 따지 마. 다들 뭐 하시고 계세요? 칼전이요. 블랙 뭐였지? 브렉 스쿼드요. 코드. 블랙핑. 시아님이 감기가 하니까 내가 감기 걸렸네. 나 감기 안 왔는데. 아 나도 랜덤 박스 깐다. 누가 쳐요? 너 다 아이 그저이. 아파요. 가이온 나올까요? 못 볼게. 안 나와. 아 히철이 먼저 하고. 아니야 하지마. 아니 그저이. 아니야 아파라 아니야. 난 가능해. 안돼. 한 번 더. 메달 나이스. 메달은 나이스. 안돼. 메달은 나이스가 아닌데. 메달 좀 남아주세요. 아니야 메달이라도 나오면 살 수 있다고요. 제발요. 안돼. 한 개만 메달. 안돼 골드. 빨리 오셈. 잠깐만. 빨리 와. 알았어. 와 존망 필드 5 배틀로얄 모드. 공개된. 나 칼 살 수 있네. 자 그거 나왔더라. 나 칼 좀 사고. 이거 사야지. 초대해주세요. 야. 빨리. 준비해야 돼. 치마통. 나 유튜브 보고 있었어. 아이템 팔려서 캐릭터 샀어. 알바네. 개꿀. 털릴 것 같은데. 나랑 히카리야? 아니? 넘겨라. 아니네. 주모네. 맞구나. 랜덤. 주모 나만 믿어. 와, 핑 개좋다. 아니, 이 형 또 카타나 들고 있어. 너 이렇게 어떻게 샀어? 예. 바로 맞아, 씨. 안녕하세요. 아씨. 오씨, 잠깐. 야. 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 야, 안 돼.
살려주세요. 뭐야? 박히는 소리 났는데 죽이진 않았어. 무슨 아, 소리야? 덤벼. 덤벼. 이야. 형 위에 칼 있는 거 알지? 오. 오. 쌈 싸먹어. 오. 아우야. 아니 티가 핑크 맞죠? 형 티어체 무적이야. 무적이야 무적. 아씨. 야. 내 저거 버티겠는데? 아니야 이길 수 있어. 아씨. 이야. 야. 구요이. 이야. 이야. 아, 뭐야. 이야. 아니 우리는 못하네. 왜안 때렸어? 잊지 말라고. 지금 방금 뭐야. 요시. 이야. 어씨, 뭐야. 이야. 아씨. 요시. 안돼. 오 막상 막하야 그래요. 아니 지가 방금 바꿨어. 히카리가 나를. 아씨. 좋았어 잘하고 있어. 오. 아 뭐야? 요새세. 아니 긁지 마라. 아 잠깐만. 긁지 말라고. 형제 한 번만 긁으면 죽어. 이형 좀 카타나네. 지가 한 번. 아씨. 아 존나 웃겨. 미쳐 내가. 뭐지? 뭐지? 오. 야. 아 눈물 나와. 아, 나, 야 뭐야 고무 뭐야 고무. 아 존나 웃겨. 아. 야, 진짜 존나 길어. 안돼. 길어, 그거. 기갑병 뒤를 부탁해. 요새세. 요리야. 아씨. 요시. 야 긁어. 긁어. 아씨. 안돼. 괜히 광대. 요시. 아씨. 넌 내가 만드다. 아, 고무고 뭐야, 저거. 요시. 요시. 이야. 아씨. 요시. 아 저 역해 쌉싸기야. 그런 거였어? 역해가 사기였던 거야? 저거 허리 얇아가지고 허리 사이로 펴잖아. 아니 저. 형 죽을 것 같으면 다이빙에 점수 안 줘. 죽어가! 그거한테 날개가 나왔어. 열반데 이상한 거 알려주지 말라고. 아 잠깐만. 아, 스티가.
아, 존나 웃겨. 와. 쇼보다. 쇼부터. 야! 주머니. 아 뭐야 씨. 야 씨 남자 1대1이 껴들다니. 안녕. 아! 야! 긁지 말라고. 긁지 말라고. 한 번만. 에이, 좋아, 좋아. 주머니. 뭐야, 한 번밖에 안 믿긴 맞아. 아! 그거 봐. 긁지 마세요. 니가 한번 긁힌 건. 아, 지갑 몰래 죽이려고 하려 했는데. 안 돼! 아, 긁지 마. 아 씨. 아! 야 한 번만 긁으면 돼. 한 번만. 미오리오스테치. 요시. 야, 그거. 저 그거 한대 긁은 거 긁으라고 아닌 거 그거. 뭐야, 긁은 거야? 아니 아, 찍었어. 아니지. 야, 네. 아우 씨. 거의 뭐 나왔어. 그거. 난 다리에 칼 한 번 찍혔다고 사망한 새끼가. 뭐야? 짜스. 아 오른 왼쪽으로 뺏어 사망했다. 으이씨. 이거 오마해. 아 너무 느려. 쇼다. 안 돼. 아니, 뭐 무적 돌진 메타 씨발. 그거. 아왜 안 뜨냐? 안 될 것 같아. 왜 이 모양이냐. 왼쪽으로 사거리 길이냐 이 칼이. 아, 네. 유씨, 쇼부다. 가, 디가 뭐. 가다. 이기고. 도망가. 진영 바꿔 진영 바꿔 진영 바꿔. 코로. 아 까비. 안 돼. 아, 개 재밌네, 진짜. 다운드 스텝. 안 돼. 아 저 칼 기면은 기둥에 부딪혀야 되는 거 아니야? 아 실망이 안 되네. 아니. 기력에 부딪혀봐. 뭐야 어디 갔어? 아 이거 파란색은 뭐야 이거? 죽으세요. 파란색 뭔가 날려오잖아. 이거. 아다 죽인 건데 저거. 초토하게 산업. 아 진짜 도전 과제 달성. 사무라이. 그래. 아 아, 레디 하세요. 존나 재밌다.
총으로 해보자 이번에. 총전. 나 총좀 써보고 싶어. 권총 해볼래? 기총구. 해. 권총? 음. 오케이. 나 어차피 다 기본만. 샷건 있다. 샷건 샷건던? 샷건이란 총이 없는데? 샷건 하자. 아 그래? 나 샷건이 없어. 가자. 나 준비됐어. 권총전이야? 나 실수로 나갔어. 초대줘. 아니. 아, 니가 들어와 있는 거. 조건이 맞지 않대. 초대야. 어떠냐? 뭐 어떻게 샷건에 피스톨. 피스톨에 피스톨. 샷건이 없어. 스카이스크레이퍼 이거 스나맵인데. 요시. 가자. 이거 약간 그거 없나? 팀 없이 서바이벌 하는. 나 잠깐만 나 권총이 아니라 스콜피언이라 안 들어진다. 기났다. 예. 미오스트 준목. 미오스트. 뭐 들어져 그러면? 뭐야, 나 있겠지. 까비. 정말 존나 그건데 거의 뭐야? 왜 뒤에서 있어? 연결돼 있거든. 형 위치 브리핑 좀. 응? 반대쪽. 반대쪽. 안돼. 그건데 거의. 요이씨. 뭐야? 안돼. 쟤 어디가? 2층 둘 다. 와씨. 뭐야? 혼자 권총 들고 싸우잖아. 혼자 칼 들고 싸우잖아 지금. 어우씨. 오케이. 그때가 맞네, 이거. 아이콘. 와! 도망가. 뭐야 씨발 이거. 아씨. 준모 2층. 아씨. 이건 뭐야? 총알이구나. 맞추지 못할걸? 맞추는데? 아니 저 반대편에 쏠 줄 알았지. 온다 왼쪽에서. 리러리. 뭐야? 이 무빙 보세요. 아우씨 깜짝아. 까비. 어디 가냐? 안돼. 어디 가냐? 안돼 이거. 나가서 해놔야겠다. 아, 개딸핀데 왜 못 죽이지? 오, 와, 쉣, 너 진짜 리얼 1피. 쇼보다. 뭐, 줌하고 싸? 어떻게 싸? 그만, 좀- 그만 상태에서 봐요, 그냥. 약간. 그냥? 있을 것 금하고 쏘는 건 멀리서 쓸. 와 P1인데. 주먹 상콩 P1. 나도 P1. 죄송했어. 보감전 씨발. 와 뭐야? 둘 P1. 아니잖아, 그 새끼야. 쇼, 씨. 내가 몸빵하고 줌. 안돼 칼 들걸. 칼 들어야겠다 생각은 했는데. 안돼. 와 씨.
아씨. 이거 뭐 이거 씨. 주모아, 거기 계단 뒤. 와. 예. 저 괜히 돌아가느라 락 때문에 너무 많이 입었어. 아 까비 P1인데. 야, 총알. 으이씨. 짜잔. 그렇게 짧게 아니야 지금? 아, 진짜 딸핀데. 나이스. 와, 좋은 쇼. 정도 개딸피 아니야? 형 개딸피지? 노노노. 너? 아, 옆으로 가왔네. 오 씨발 살려주세요. 뭐야? 안돼. 오, 깜짝이야. 잡았어. 저 누가 하면 우리 쪽 기지로 들어왔어. 그 시각병이야. 안돼. 주모 뒤. 아니 죽고 나서 브리핑을 좀 뭐 하냐고. 개꿀. 아왜 무적이야? 맞다줘. 죄송해요. 나이스. 니야. 안 나간다. 아, holy shit, fuck. 뭐야 너였니? 아, 야. 너무 오래 싸웠다. 오 씨. 아, 지각 알고 있었는데. 너가 나 죽였었잖아, 씨발 놈아. 안돼. 소리가 들린다 친구. 안녕하세요. 아, 시아 형은 어디 있어? 저 형 직업 바꿨어. 난 씨발 중에서 나 쏘고. 아 까비. 왜 직업이 두 개임? 건어 레인저랑 닌자. 아 오씨, 두 명이서. 아이고, 뚫리네, 저거. 건져 총알이 없어. 총알이 없어. 뭐야 왜 여기 있어? 왜 웃긴, 돌아왔으니까. 형 우리 제대로 안 하면 이제 저. 오케이. 어씨. 와, 나이스. 풀었다. 왼쪽 온다 나 이제. 뺄핀. 아 안돼. 나이스. 헤드샷 모르나 헤드샷. 모른단 마. 까비. 아, 눈치 빨라. 아씨. 오. 간통샷. 중간 쪽. 뭐야 언제 왔어? 아, 손바닥이 가려져서 안 보였어. 형 개. 딸피 나이스. 존나 빡세. 아니 이게 양쪽으로 때는. 말이 되네. 아 뭐야 죄송해요. 무서워 새끼야? 야 개삐야 쟤.
아 뭐야? 아 나티가 까져. 젠장. 씨, 갑자기. 많이 맞으셨네요. 와 그쪽도 많이 맞으셨네요. 계단 올라가는데 엄청 많아. 와, 지갑 피- 개나핀데. 못 잡았네. 계단이 살짝 그건데. 마일 부사를 구간데. 쓰고. 영? 아 계단. 뭐야? 와 해당 왔어. 어디 가요? 우리 집인데. 그 우리 집인데. 나한 내려가다. 이 집 내 집이 어디서 나땐 말이오. 아씨 양가. 와. 아씨. 오. 아이 너. 아니 왜요? 내가 아까 칼 들고 서친 게 살짝 예뻐였어. 으씨. 아, 못 들었어, 씨발. 왜 거기 있는데? 칼 들고 설친 게 살짝 예뻐였어 진짜. 초반에 스콜피언은 권총이 아니었구나. 이 게임은. 우리 샷건 사서 샷건전 할래? 우리 없는 걸? 처음에 돈 줘. 그거 썼는 걸? 아니 하면 DLC 하면 줘 샷건. 나 DLC 하려면 한참 걸리는 걸. 형 그러면 그냥 충전하자. 나 실수로 나갔어. 아, 맨날 나가. 초대점요. 아, 너 오지마, 그냥, 씨발. 준모형. 어? 충전하자 충전. 기본 모드. 티어평이 그건데 방장인데. 아, 너 방정이야? 내가 변경. 내가 다시 만들. 뭐 할까? 그냥 충전? 아, 그래? 나갔어. 뭐가 다시 만들어? 스나이퍼. 암살 모드. 샷건. 우와 암살 모드는 뭐야? 몰라. 암살 저거 VIP 그냥 똑같아. 그 뭐라 해야 되지? VIP가 있는데 VIP 죽여야 돼. 아. 나 근데 그건 열시라서 중간에 탈제. 이렇게. 아 맞다 오늘 뭐하지? 우르스 안 돌았네. 라이플? 나 초대줘. 아직 안 만들었어. 아직 안 돌아서 괜찮겠지. 비번. 라이플. 아 충전이야? 이 맵은 역시 쓰나들어야지. 아, 나 그냥 시간도 없는데. 아무거나. 라이플. 스나이프. 라이플인데? 괜찮아. 이야. 쓰나 안 되지. 안 될걸? 권총밖에 안 들어줄걸? 아 간다 쓰나. 안녕, 지갑표? 팀이야? 안 들어져. 칼밖에 안 돼. 그쪽 다 올라갔다. 요시. 야. 뭐야, 씨발, 어떻게, 어디서 나온 거야? 와 유탄도 안 써지네. 안녕 준모요. 이 총 먹어야지. 안돼. 아, 개딸핀데. 그렇지. 벡터도 안 들어지나? 아. 빠노 겁나 세.
와, 씨, 반피. 아씨, 형, 둘 다 반대쪽. 반대쪽이 없는데. 아, 그 뜻으로 반대구나. 오씨, 깜짝아. 아이고, 방금 너무 심해. 예! 야, shit the fucky. 아, 와 이거 총알 위로 올라가. 단발 써야겠다 이거. 총알 위로 올라가네. 딸피. 아 뚝배기. 너가 거기다 총 써서 너 믿지 않아. 형이 날 죽여서 위치를 알았어. 아, 미안해요. 제가. 왜 저러고 아씨. 와, 거기 있었네. 형, 반대쪽에 한 명. 확인. 갓. 뭐야. 뭐야. 아씨. 형 총 쏴서 위치 알았어. 깜짝아, 씨. 어? 뭐 발소리 없어. 발소리 아예 안 나네. 알트 누르면. 아니, 탭 누르고 가면. 그, 뭐지? 그 한 명 올라가, 형. 뭐야 왜 뒤에 있노? 왜 뒤에 있노? 발소리 들었어. 알아주세요. 아, 이시아 밑에 있다. 나 AK야 형. 아, 뭐야? 왜 죽었어? 한 명 올라가. 옆에 shit the fucking. 아, 피 없네. 충모 0피. 피 0이면 죽습니다 휴먼. 아니, 와, 뚝배기였어. 와. 귀여워. 기적인데. 형, 반대 건물에 한 명. 반대 건물 한 명이요? 개새끼야, 개새끼야. 아 아쉽네. 한 발만 맞자. 주모 올라갔어. 아니 양쪽에서 쏴. 나 봤어요. 형. 아니, 주문. 아씨. 개딸 색깔이 오른쪽. 몰라, 나 주문 싸울 거. 안돼. 안돼. 이깔 개딸피. 근데 어딘지 몰라. 거기 있을걸? 씨발, 뭐야, 씨발. 살짝 부스럭 소리 아, 들리길래. 뭐야. 아니, 소음기를 켜세요, 소음기를. 그러네. 형 그림자 보여. 소음기 끼면 소리 안 나는데 왜 아무도 소음기를 안 끼고. 나 쓰는데. 와, 뭐야. 티각표 필. 아닌데? 아닌데. 나 아닌데? 야, 이래 아닌데? 내 피도 안 돼. 아, 히카리 힐. 아이, 중앙. 필. 아, 티가 어딨어? 너 어딨냐?
나 반대편. 아이 씨발. 아, 둘 다 여기로 와, 씨. 오지마. 나와 저런 개새끼야. 와, 둘 다 아직도 있네. 돌아. 아, 에이미. 아 씨발 됐다. 어떻게 알았어? 발소리. 발소리. 부스럭한 소리도 다 들려, 이거. 소리 난다 씨발. 발꾸락 소리. 아, 소리. 아씨. 아, 와, 왜 뚝배기, 불러? 뚝배기. 오지마. 아 기모티. 야. 개새끼. 나 총알이 없어. 여기 올라가는 게 너무 개쓰레기야. 맞아. 개새끼. 안 돼! 와, 반동 엄청 세다, 이거. 아 죄송해요. 와, 반동 이거 진짜. 오, 한 명 더 있어. 아 뭐야? 안 죽었노. 와, 소리 아예 안 들리는 살짝 에반데, 이거. 열심히 존버하고 있어. 존버 중 아웃. 안돼. 기갑병 필. 아니, 내 캐릭터 숨소리밖에 안 들리는데. 형 캐릭터는 숨도 안 쉬어? 아 기모티. 아. 와, 잡았다. 근접에서 벡터 너무 세다. 존나 근접이. 뭐야? 오케이. 나와야. 벡터가 반동이었어 일단은. 그니까. 이거 반동 엄청 세. 아니, 반동을 잡아도, 뭐야, 갑자기 텔레포트. 와 씨발 안 되겠다 이거는. 아니 뭐가 안 돼 씨발. 와 해주세요. 안 돼. 안 돼. 아. 야형 필. 아닌데. 맞았다. 와, 뭐야! 왜? 깜짝아. 어디서 파란색을 생각하는 게 뭐야? 아니, 벽에 분명히 있었는데 왜 저기로 오냐고. 분명 떨어지는 소리가 들렸는데? 야 우리 기지 2층. 와. 나이스. 너무 개새끼야. 아, 진짜. 진짜 안 아, 좀 나가네. 무섭 진짜. 끝났다. 이야 돌싱이다. 안돼. 아, 맵 자체가 벡터를 위한 맵인데? 존버하고 있다가 갈기고. 전보는 너가 했잖아. 우리 쓰나전하자 쓰나전. 아니, 내 위치 알고 쓰나 있었잖아. 없는데? 나는 형 위치 모르고 있었다고. 쓰나전해 쓰나전. 뽀닥뽀닥해서 어떤 전보하고 있던 건 너였잖아. 아, 형은 최소한 위치라도 알고 있지. 난 모르잖아. 준모형 자유로 하자 자유. 자유? 어. 아, 뭐야. 아씨, 또 나왔어. 자유? 자유? 뭐? 폭제하니까. 아니 그니까 그 다 쓸 수 있는 거 하자고. 아. 아 열심히 해. 나 이제 좀 이따 해야겠다. 할 거면. 오케이. 오케이. 존나 재밌었다.
나 DLC 다운로드 가야겠다. 빠대하고 있자 그러면. 그래. 폭파 해볼래? 폭파 쌈 무서운데. 초대. 야, 다운로드하고 한번 켜야 돼? 뭐? 뭐지? 된 건가? 와 티아스. 초대점요. 시험 안 할 거야? 나, 이거, DLC. 야, DLC 어떻게 받는 거냐? 제이씨 그거 나갔다 들어야 돼. 들어갔다 해야 돼, 이거? 와, 이거 개간지난다. 우와. 쩐다. 아. 이야. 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 아, 이거, 유탄 달면은 이동 속도가 떨어지구나. 뭐? 유탄 달면은, 그, 총 들고 있을 때 이동 속도가 안 단 거보다 더 느려. 맞아. 그건 뭐라고. 초대점요. 시야 형 계속 뜨는데? 응? 블랙 스코어 아. 플레이 중. 저기까지 빨리 주. 나 안 해. 받으시라고요. 초대를 뭐야. 맞구나. 오지만 했는데? 나 DLC 받고 있다니까. 제이씨 적당히 봐라. 폭파 나, 많이 무서울 텐데. 아니, 나, 다 받진 않고, 보관하면 쟁겨놓을 건데? 안 사라지잖아, 보관을 있는 거. 안 그렇죠. 시아형 하나? 아, DLC 다운받고 있다니까, 진짜. 아니, 다운은 그거 한번 클릭하면 다운 끝나는데. 뭐야, 그런 거야? DLC 다운하는 거 아니라 그냥 받는 거야. 아, 나, 빨리빨리 말해줘야지. 그거 그냥, 그니까, 게임 완전히 다운- 들어가지 말고 처음에 서버 선택이랑 그런 거 뜨잖아, 언어랑. 예, 그게 다되라고? 아니, 그냥 그 상태에서 켜두고 그대로 나머지 DLC 쭉 받으면 돼. 아, 나 쉴래. 그래? 아, 힘들어. 나도 마크 좀 해야지. 쩐다. 막 하는 게 힐링이었어. 힐링 게임이긴 해. 맞아. 아니,